본 영상은 AI의 도움으로 제작된 창작 콘텐츠입니다. 창덕궁 후원의 봄비가 막 그친 오후였다. 젖은 돌계단마다 물기가 번들거렸고 버드나무 가지 끝에서는 아직도 가느다란 물방울이 뚝뚝 떨어졌다. 연못 위로는 잔물결이 번지고 있었고 그 위에 비친 하늘은 이상하리만치 맑았다. 그러나 그 맑은 하늘 아래를 걷는 어린 임금의 얼굴에는 봄빛이 없었다. 그는 조선의 왕이었다. 하지만 아직 소년이었다. 붉은 골룡포를 입고도 어깨가 다 펴지지 않은 나이 사람들 앞에서는 전하라 불리지만 밤이 되면 홀로 잠들지 못하는 나이, 울고 싶어도 함부로 울 수 없고 무섭다고 말하고 싶어도 누구에게도 기대지 못하는 나이. 단종은 그 나이에 이미 너무 많은 것을 잃은 아이였다. 아버지를 잃었고 어머니의 품도 오래 누리지 못했고 왕자에 올랐지만 그 왕자는 따뜻한 자리가 아니라 차갑고 높고 외로운 자리에 불과했다. 대신들은 머리를 조아리며 충성을 말했으나 그들의 눈동자는 늘 다른 것을 계산하고 있었다. 궁인들은 예를 다했으나 그 예법 속에는 사람의 체온보다 두려움이 먼저 배어 있었다. 모두가 어린 왕을 모시고 있었지만 아무도 그 아이의 외로움까지 함께 모시지는 않았다. 단종은 젖은 돌길 위에 걸음을 멈추었다. 연못 수면에 어린 제 얼굴이 흔들렸다. 아직 앳된 뺨 깊어지기엔 너무 어린 눈매, 그러나 이미 웃음보다 근심이 먼저 배어든 눈빛. 그는 물 위에 비친 자신을 가만히 내려다보았다. 왕이라기보다 길을 잃은 아이 같았다. 그 순간이었다. 후원 한편에서 작은 인기척이 들렸다. 단종은 천천히 고개를 돌렸다. 버드나무 아래로 한 소녀가 서책 몇 권을 품에 안고 걸어오고 있었다. 궁녀의 차림이었으나 그녀의 걸음에는 묘한 단정함이 있었다. 고개를 다소곳이 숙인 모습은 조심스러웠지만 걸음걸이에는 흐트러짐이 없었다. 그런데 젖은 돌에 발끝이 스치는 순간 소녀가 미끄러졌다. 짧은 숨소리와 함께 품에 안고 있던 책들이 돌바닥 위로 흩어졌다. 단종은 거의 반사적으로 움직였다. 누군가를 돕기 전에 먼저 왕의 채통을 생각해야 한다는 것을 그 순간만은 잊었다. 그는 빠르게 다가가 땅에 떨어진 책 한 권을 주워들었다. 소녀는 놀라 허리를 굽히다 그의 손을 보고 멈추었다. 그리고 천천히 얼굴을 들었다. 단종은 그 순간 이상하게도 한 박자 숨이 늦어지는 것을 느꼈다. 그 소녀의 눈이 너무 맑았기 때문이다. 갓비를 머금은 봄산처럼 맑고 맑아서 오히려 슬퍼 보이는 눈. 웃고 있지 않은데도 어딘가 따뜻하고 따뜻한데도 이미 세상의 서러움을 조금 알고 있는 듯한 눈. 소녀는 그가 누구인지 알아본 순간 얼굴이 하얗게 질렸다. 급히 무릎을 꿇으며 떨리는 목소리로 말했다. 전하이신 줄 모르고 무례를 범하였사옵니다. 그 말이 떨어지자 방금 전까지 두 사람 사이에 어렴풋이 흐르던 평범한 공기가 갑자기 차갑게 식어버렸다. 단종은 잠시 그녀를 바라보다가 조용히 책을 내밀었다. 다친 데는 없느냐? 소녀는 머리를 깊이 숙인 채 아니되옵니다. 하고 답했다. 그 목소리는 작았다. 그러나 이상하게도 단종의 귀에는 또렷이 남았다. 그날 이후 단종은 자주 후원을 찾았다. 명분은 있었다. 활쏘기를 익힌다든가 서책을 본다든가 바람을 쐰다든가. 왕이 후원을 걷는 일은 조금도 이상하지 않았다. 하지만 그의 마음이 기다린 것은 봄바람도 연못도 책도 아니었다. 그 버드나무 아래의 소녀였다. 며칠이 지나 다시 봄 햇살이 들던 날 단종은 마침내 그녀를 다시 만났다. 소녀는 작은 화병에 모란가지를 꽂고 있었다. 연분홍 꽃잎이 햇빛을 받아 가볍게 떨리고 있었고 그녀는 손끝으로 줄기를 바로잡으며 무언가를 조용히 정돈하고 있었다. 단종은 일부러 천천히 걸었다. 발소리를 죽였지만 소녀는 사람의 기척을 먼저 느낀 듯 고개를 들었다. 그리고 그를 보는 순간 다시 놀란 얼굴이 되었다. 단종은 손짓으로 섣부른 얘를 막으며 낮게 말했다.
오늘은 그리 놀라지 말아라. 소녀는 금세 무릎을 꿇으려다 멈추었다. 단종이 모란을 바라보며 물었다. 꽃을 좋아하느냐? 소녀는 잠시 망설였다. 왕의 물음에 어떻게 답해야 할지 쟤는 눈치였다. 하지만 이내 솔직하게 말했다. 좋아옵니다. 어찌하여 좋아하느냐? 소녀는 꽃을 내려다보다가 조용히 답했다. 잠시 피었다 지더라도 피어날 때는 온 마음을 다하는 듯하여 쫓아옵니다. 그 말에 단종은 미세하게 눈빛이 흔들렸다. 잠시 피었다 지는 것. 아름답지만 오래 머물지 못하는 것. 어쩌면 그것이 꽃만의 운명이 아니라 자기 자신의 운명일 수도 있다는 생각이 찰나처럼 스쳐 지나갔다. 그는 이유 없이 가슴 한복판이 시큰해졌다. 이름이 무엇이냐? 연우라 하옵니다. 연우. 단종은 천천히 그 이름을 입안에서 굴렸다. 입술에 닿는 감촉이 이상하게 부드러웠다. 그날부터 두 사람은 아주 조금씩, 아주 조심스럽게 서로의 하루에 스며들기 시작했다. 연우는 본래 몰락한 사대부 집안의 딸이었다. 집안이 화를 입은 뒤 궁에 들어왔고 데뷔 전에 허드레실과 문서 정리를 돕고 있었다. 신부는 미약했지만 글을 읽을 줄 알았고 시를 알았고 꽃의 이름을 외웠고 달빛의 모양을 구분할 줄 알았다. 무엇보다도 사람의 얼굴에 드리운 마음의 그늘을 눈치채는데 남다른 섬세함이 있었다. 단종은 점차 그녀와 이야기하는 시간이 길어졌다. 처음에는 꽃 이야기였고 다음에는 책 이야기였고 그 다음에는 계절 이야기였다. 그러나 사람의 마음은 늘 가장 무해한 이야기의 껍질을 빌려 자기 진심에 가까워진다. 어느새 단종은 신하들 앞에서는 하지 못하던 말들을 연우 앞에서 조금씩 털어놓고 있었다. 오늘 조정에서는 모두가 내 뜻보다 자신의 셈을 먼저 말하더구나. 낮게 뱉은 그 한마디에 연우는 아무 말 없이 귀를 기울였다. 단종은 그런 그녀의 침묵이 좋았다. 쉽게 위로하려 들지 않고 섣부르게 충성의 말을 보태지 않고 그저 사람의 말처럼 들어주는 침묵. 왕이 아니라 한 사람의 소년으로 받아들여지는 느낌. 그것은 단종이 궁궐 안에서 좀처럼 가져본 적 없는 안식이었다. 여름이 오자 후원의 나무들은 짙은 그늘을 드리웠다. 매미 소리가 담장 너머까지 가득 번졌고 밤이면 정자 주변에 풀벌레 울음이 촘촘히 깔렸다. 어느 달 밝은 밤 단종은 가벼운 도포 차림으로 정자에 나왔다. 낮에는 누구의 눈도 피할 수 없었지만 밤은 조금 달랐다. 밤은 궁궐 안에서도 사람을 덜 임금으로 만들고 조금 더 외롭게, 조금 더 진실하게 만들었다. 연우는 이미 그 자리에 와 있었다. 정자난간 아래에 서서 연못 수면에 비친 달빛을 바라보고 있었다. 단종이 다가오자 그녀는 놀라 몸을 돌렸으나 이번에는 바로 무릎을 꿇지 않았다. 두 사람 사이에 이미 몇 겹의 계절이 흐른 뒤였기 때문이다. 단종은 난간에 기대며 하늘을 올려다보았다. 둥근 달이 무심히 떠 있었다. 한참의 침묵 끝에 연우가 물었다. 전하께서는 어찌하여 달을 저리 오래 바라보시옵니까? 단종은 웃는 듯 아닌 듯한 표정으로 대답했다. 달은 높이 떠 있으되 누구의 편도 들지 않으니 좋구나. 연우는 그 말뜻을 곱씹었다. 단종이 다시 말했다. 낮에는 모두가 내게 충성을 말하지만 그 말이 사람을 향한 것인지 왕자를 향한 것인지 이제는 알 수가 없다. 연우는 조심스럽게 물었다. 전하께서는 많이 두려우신 것이옵니까? 그 질문은 조심스러웠지만 동시에 놀라울 만큼 정직했다. 다른 누구도 어린 왕에게 그렇게 직접 묻지 못했을 것이다. 단종은 한동안 대답하지 않았다. 그러다 아주 낮은 목소리로 말했다. 두렵다. 그 한마디는 가볍지 않았다. 왕이기 전에 아직 14살 남짓의 아이가 겨우 인정한 진실이었다. 단종은 난간을 쥔 손에 힘을 주며 말을 이었다. 모두가 내 앞에서는 머리를 조아리는데도 나는 늘 벼랑 끝에 서 있는 듯하구나. 내 뒤에는 아무도 없는 것 같고 내 옆에는 칼을 숨긴 그림자만 있는 듯하다. 연우의 눈가가 서서히 붉어졌다.
단종은 그런 그녀를 보며 애써 웃었다. 허나 이상하지. 내 앞에서는 그런 말을 해도 부끄럽지 않다. 왜인 줄 아느냐? 연우는 조용히 고개를 저었다. 단종은 천천히 말했다. 너는 내게 왕을 대하듯 하면서도 동시에 사람을 대하듯 해주기 때문이다. 그 말이 떨어지는 순간 두 사람 사이의 밤 공기가 아주 가늘게 떨렸다. 연우는 말없이 손수건 하나를 꺼내 단종에게 내밀었다. 무엇이냐? 전하의 눈빛이 너무 슬퍼 보이옵니다. 저는 그 슬픔을 덜어드릴 힘은 없사오나 그저 오늘 밤 이 순간만이라도 전하께서 혼자가 아니심을 잊지 않으셨으면 하옵니다. 단종은 손수건을 받으려다 그녀의 손끝에 잠시 닿았다. 짧은 순간이었다. 그러나 두 사람 모두 그 짧음을 오래 견디지 못했다. 서로 급히 손을 거두었으나 이미 늦었다. 마음이 먼저 닿아버린 뒤였다. 그 후로 단종은 연우를 더 자주 불렀고 연우는 더 자주 숨죽여 후원을 찾았다. 둘은 늘 조심했다. 궁궐은 비밀을 오래 품어주는 곳이 아니었기 때문이다. 담장에는 귀가 있고 그림자에는 입이 있었다. 누군가 본다면 큰 화가 닥칠 것이 분명했다. 그럼에도 사람의 마음은 금지될수록 더 선명해지는 법이었다. 단종은 연우와 마주한 순간마다 자기가 왕자 위의 존재가 아니라 한 사람의 젊은 심장이라는 사실을 절감했다. 연우 또한 매번 물러서려 했으나 한번 커지기 시작한 마음은 예법으로 접을 수 없었다. 가을이 가까워질수록 궁궐 안공기는 이상하게도 더 차갑고 더 팽팽해졌다. 수양대군의 세력은 점점 더 드러내놓고 움직였고 대신들의 얼굴에는 미소보다 계산이 늘어갔다. 충신들의 간절함은 깊었으나 칼을 잡은 자들의 속셈은 더 날카로웠다. 어린 왕을 지키려는 손과 끌어내리려는 손이 조정 안에서 뒤엉키고 있었다. 단종도 알고 있었다. 아무리 어리더라도 느낄 수 있었다. 사람들의 절이 예를 위한 절이 아니라 힘을 재는 절이 되어가고 있다는 것을. 어느 서늘한 저녁 연우가 정자에 이르렀을 때 단종은 홀로 서 있었다. 바람은 찼고 그의 옷자락은 얇았다. 연우는 다급히 가져온 겉옷을 그의 어깨에 걸쳐드렸다. 그러자 단종이 그녀의 손목을 조심스럽게 붙들었다. 아주 천천히, 아주 조심스럽게. 연우는 심장이 내려앉는 듯했다. 단종이 처음으로 이름만 불렀다. 연우야. 전하라는 호칭도 궁녀라는 신분도 예법도 그 한마디 앞에서는 힘을 잃었다. 연우는 떨리는 목소리로 응하였다. 예, 전하. 단종은 그녀를 바라보며 물었다. 내가 만약 왕이 아니었다면 너를 이렇게 몰래 만나지 않아도 되었을까? 연우는 대답할 수 없었다. 그 물음 속에는 너무 많은 슬픔이 들어 있었기 때문이다. 단종은 잠시 시선을 내리더니 쓸쓸하게 웃었다. 아니, 어쩌면 내가 왕이 아니었다면 너를 만나지도 못했을지도 모르지. 그러나 한 가지는 안다. 너를 만나기 전에 나는 늘 숨을 참고 사는 사람 같았고 너를 만난 뒤에 나는 비로소 내가 아직 살아있음을 알게 되었다. 연우의 눈에 눈물이 고였다. 그녀는 감히 그 말을 받아내지 못한 채 고개를 숙였다. 하지만 단종은 이미 알고 있었다. 그 침묵 속에도 같은 마음이 있다는 것을. 그날 두 사람은 오래 말하지 못했다. 서로 곁에 서 있기만 했는데도 마음이 너무 크게 움직였기 때문이다. 가을이 깊어질 무렵 마침내 궁궐은 피냄새를 감추지 못하게 되었다. 계유정난. 수양대군이 칼을 들었고 충신들의 피가 한양의 밤을 적셨다. 김종서와 황보인 같은 이들이 쓰러졌고 조정의 하늘은 하루아침에 뒤집혔다. 왕은 여전히 궁궐에 있었으나 권력은 이미 칼을 든 자의 손에 넘어가고 있었다. 그날 밤 단종은 뜰 끝에서 오래 움직이지 못했다. 연우가 겨우 사람들의 눈을 피해 그에게 다가갔을 때 그는 얼굴이 사색이 된 채 허공을 보고 있었다. 연우가 떨리는 목소리로 불렀다. 전하. 단종은 천천히 돌아보았다. 그 눈빛은 어린 소년의 것이 아니었다. 하루아침에 너무 많은 죽음을 본 사람의 눈이었다.
내가 지키고자 한 이들이 다 내 앞에서 쓰러졌구나. 나는 왕이었는데 아무도 지키지 못하였다. 연우는 눈물을 참지 못하고 무릎을 꿇었다. 아니옵니다. 전하의 잘못이 아니옵니다. 그러나 단종은 고개를 저었다. 왕이라는 자리는 모두를 살릴 힘이 있어야 하는데 내 자리는 모두가 죽어가는 것을 지켜보는 자리였구나. 그 말은 너무 처절해서 연우는 더 이상 얘를 지킬 수 없었다. 그녀는 떨리는 손으로 단종의 손을 붙잡았다. 전하, 부디 살아주십시오. 살아계셔야 합니다. 누군가는 이 모든 일을 기억해야 하옵니다. 단종은 그녀의 손을 내려다보았다. 그 손은 차갑게 떨리고 있었다. 그는 천천히 그 위를 감싸쥐었다. 살아서 무엇을 해야 하느냐? 연우는 눈물에 젖은 얼굴로 또렷하게 말했다. 잊지 않는 일을 하셔야 하옵니다. 잃은 사람들을 기억하는 일, 배신당한 진실을 마음에 남기는 일, 그리고 전하께서 어떤 분이셨는지 끝까지 잊지 않는 일. 그날 이후 단종은 더 빨리 늙었다. 얼굴은 여전히 어렸으나 눈빛은 하루가 다르게 깊어졌다. 마침내 수양대군은 왕위를 빼앗았고 단종은 상황으로 밀려난 뒤 영월로 떠나야 하는 처지가 되었다. 떠나는 날 궁궐은 이상하리만치 고요했다. 누구도 크게 울 수 없었다. 권력은 울음소리에도 죄를 물을 수 있었기 때문이다. 사람들은 머리를 숙인 채 침묵으로 슬퍼했고 침묵은 때로 통곡보다 더 처절했다. 단종은 수레에 오르기 전 한번 궁을 돌아보았다. 어린 시절부터 갇혀 살았던 곳, 하지만 동시에 연우를 만난 곳. 그의 시선은 사람들 사이를 헤매다가 마침내 맨 뒤에 서 있는 연우를 찾았다. 연우는 눈물을 억지로 삼킨 채 서 있었다. 소리내어 울지도 못하고 앞으로 나아가지도 못한 채 그저 두 손을 모은 채 서 있었다. 단종은 아무 말도 하지 못했다. 다만 아주 천천히 또렷한 입모양으로 말했다. 잊지 마라. 연우는 흔들리는 눈빛으로 답했다. 죽어도 안이 있겠사옵니다. 수레가 움직이기 시작했다. 바퀴가 돌고 말발굽 소리가 멀어지는 동안 연우는 한 발짝도 움직이지 못했다. 마치 자기 심장이 저 수레와 함께 궁문 밖으로 끌려나가는 것 같았다. 단종이 떠난 뒤 궁궐의 꽃은 여전히 피었으나 더는 아름답지 않았다. 연못은 여전히 맑았으나 더는 반짝이지 않았다. 후원은 그대로였지만 그 안의 계절은 모두 멈춘 듯했다. 연우는 틈만 나면 정자를 찾았다. 단종이 기대던 난간, 달을 바라보던 자리, 처음 이름을 불러주던 그 순간의 공기까지 기억해내고 싶었다. 손끝으로 나무 기둥을 쓰다듬으며 눈을 감으면 금방이라도 그가 다시 뒤에서 다가와 연우야 하고 부를 것 같았다. 하지만 바람만 불었다. 세상은 새 임금의 시대가 왔다고 말했다. 사람들은 살아남기 위해 입을 다물었다. 입을 다문 자들이 현명하다 여겨졌고 기억하는 자들은 어리석다 여겨졌다. 그러나 연우는 차마 있는 쪽으로는 갈 수 없었다. 사랑이 너무 깊었기 때문만은 아니었다. 단종이 얼마나 외롭고도 맑은 마음으로 세상을 버텨냈는지 그 진실을 잊는 일은 곧 그를 두 번 죽이는 일 같았기 때문이다. 어느 겨울 초입 비밀스러운 정갈 하나가 연우에게 닿았다. 영월의 상왕께서 위독하시다는 소식이었다. 그 한마디에 연우의 얼굴에서 핏기가 가셨다. 머리로는 알았다. 지금 궁을 빠져나와 영월로 향하는 것은 미친 짓이었다. 발각되면 목숨을 부지하기 어렵다. 하지만 마음은 이미 결정을 내린 뒤였다. 더 늦기 전에 단 한 번만이라도 살아계실 때 얼굴을 보고 싶었다. 죽는다면 마지막 눈빛이라도 함께하고 싶었다. 연우는 허름한 장옷을 걸치고 남장을 하듯 몸을 숨긴 채 궁을 빠져나왔다. 밤길은 길고 차가웠다. 바람은 살을 내었고 들판은 텅 비어 있었다. 하지만 연우는 멈추지 않았다. 발은 얼고 숨은 가빠도 마음만은 오직 한 사람을 향해 달리고 있었다. 영월에 닿았을 때 상근을 아래에 처소는 너무도 적막했다. 조선의 임금이 머물렀다기보다
세상에서 잊힌 소년 하나가 겨우 숨을 이어가는 것 같았다. 연우는 떨리는 발로 방 안에 들어섰다. 그리고 그를 보았다. 단종은 예전보다 훨씬 수척해져 있었다. 얼굴선은 여위었고 손등에는 푸른 핏줄이 더 선명하게 드러나 있었다. 하지만 그 눈빛만은 여전했다. 슬프도록 맑고 맑아서 더욱 아픈 눈빛. 단종은 처음에는 들어온 사람이 누구인지 알아보지 못했다. 그러다 연우가 장옷을 벗고 떨리는 목소리로 전하 하고 부르자 그의 표정이 천천히 흔들렸다. 연우야. 그 한마디에 지난 세월의 그리움이 한꺼번에 무너져 내렸다. 연우는 그 앞에 무릎을 꿇은 채 흐느꼈다. 너무 늦었사옵니까? 단종은 떨리는 손을 뻗어 그녀의 머리칼을 조심히 쓸어내렸다. 아니다. 내가 와주었으니 나는 이제 덜 외롭다. 그 말은 연우의 심장을 산산이 부쉈다. 왕이었던 사람, 세상의 중심에 앉았던 사람이 이제는 한 사람의 방문으로 외로움이 덜해졌다고 말하고 있었다. 둘은 한참 동안 말없이 서로를 바라보았다. 바깥에서는 겨울바람이 문풍지를 흔들었고 방 안의 화롯불은 약하게 타고 있었다. 그러나 그 작은 방 안에 흐르는 정만은 궁궐의 천개 불빛보다 더 뜨거웠다. 단종이 먼저 입을 열었다. 나는 너에게 끝내 아무것도 주지 못하였구나. 이름도 자리도 편안한 생도. 연우는 눈물을 닦으며 고개를 저었다. 아니옵니다. 전하께서는 제게 세상에서 가장 슬프고도 가장 아름다운 마음을 주셨사옵니다. 그것이면 되었사옵니다. 단종의 눈가가 붉어졌다. 그는 더 이상 그 감정을 숨기지 않았다. 천천히 연우를 품에 안았다. 그것은 임금이 궁인을 안는 포옹이 아니었다. 모든 것을 잃어가는 한 청춘이 마지막으로 붙드는 단 하나의 온기였고 평생 잊지 못할 한 여인이 끝내 내어주는 위로였다. 연우는 그의 가슴에 얼굴을 묻고 흐느꼈다. 왜 하필 전하이셨습니까? 왜 하필 저는 전하를 만나 평생 잊을 수 없는 사람이 되었사옵니까? 단종은 한참 동안 대답하지 못했다. 그러다 아주 낮게 말했다. 나 또한 그러하다. 왜 하필 너였는지 모르나 이제는 안다. 내 짧은 생에서 가장 화난 것은 내가 있던 시간이었다. 며칠 뒤 더 어두운 소식이 영월에 내려앉았다. 단종을 향한 최후의 명이 내려진 것이었다. 그날 밤의 공기는 이상하리만치 고요했다. 너무 고요해서 오히려 죽음이 가까이 온 것을 알 수 있을 만큼 연우는 불길한 예감에 사로잡혀 그의 곁을 떠나지 못했다. 단종은 이미 다 알고 있는 사람처럼 담담했다. 슬퍼하지 않는 것이 아니라 슬픔을 다 지나온 사람처럼 고요했다. 그는 연우를 바라보며 조용히 웃었다. 울지 마라. 나는 이미 너무 많은 눈물을 보았다. 연우는 옷자락을 붙들며 고개를 흔들었다. 아니되옵니다. 아니되옵니다, 전하. 단종은 그녀의 손을 잡고 천천히 자신의 가슴 쪽으로 끌어왔다. 연우야, 내가 죽더라도 봄은 온다. 꽃은 다시 필 것이다. 사람들은 나를 잊으려 하겠지만 너만은 기억해다오. 내가 왕이기 전에 한 사람의 소년이었다는 것을, 그리고 너를 참으로 사랑하였다는 것을. 그 말은 마지막 유언이자 첫 고백이기도 했다. 연우는 목이 메어 아무 대답도 하지 못했다. 그저 눈물만 쉼없이 흘렀다. 단종은 손끝으로 그녀의 눈가를 닦아주었다. 처음 후원에서 책을 주워주던 날처럼 달빛 아래 손수건을 받던 밤처럼 그의 손길은 끝까지 다정했다. 잠시 뒤 문 밖의 그림자가 움직였다. 죽음을 품은 사람들이 다가오고 있었다. 연우는 본능처럼 문 앞을 막아섰다. 하지만 그녀의 힘으로 시대를 막을 수는 없었다. 사람들에게 끌려나가면서도 연우는 끝없이 전하를 불렀다. 단종은 마지막 순간까지 그녀를 바라보고 있었다. 공포보다 슬픔이 먼저이고 슬픔보다 사랑이 더 먼저인 눈빛으로. 그리고 마침내 그 눈빛은 밤속으로 사라졌다. 그날 이후 연우는 살아있으되 절반은 이미 죽은 사람처럼 지냈다. 세상은 흘러갔다.
권력은 안정을 말했고 사람들은 적응을 배웠고 궁궐은 아무 일도 없었다는 듯 계절을 바꾸었다. 그러나 연우의 시간만은 그 밤에 멈춰 있었다. 해마다 봄이 오면 그녀는 후원의 모란을 떠올렸다. 여름밤이면 정자에 내려앉던 달빛을 떠올렸다. 가을바람이 불면 떠나는 수레를 떠올렸고 겨울이 오면 영월의 문풍지 흔들리던 소리를 떠올렸다. 기억은 계절마다 다른 얼굴로 돌아왔지만 한 번도 그녀를 떠나지 않았다. 세월은 누구에게나 공평하게 흘렀다. 연우 또한 늙어갔다. 검은 머리에는 서리가 내렸고 얼굴에는 잔주름이 깊어졌다. 그러나 어떤 마음은 늙지 않는다는 것을 그녀는 알게 되었다. 첫사랑이라서가 아니었다. 이루어지지 못했기 때문만도 아니었다. 그 사랑이 단순히 남녀의 정을 넘어서 한 사람의 진실한 생을 끝까지 기억하겠다는 맹세가 되었기 때문이다. 어느 해 다시 봄이 찾아왔을 때 연우는 조용히 영월을 찾았다. 먼 길을 가는 발걸음은 예전보다 느렸지만 마음은 여전히 그를 처음 만나러 가던 소녀의 것이었다. 산과 물은 여전했다. 세상은 이미 많은 것을 잊고 평온한 얼굴을 하고 있었으나 영월의 바람만은 아직도 어딘가 서늘한 슬픔을 품고 있는 듯했다. 연우는 단종의 무덤 앞에 모란 한 송이를 내려놓았다. 꽃잎은 햇빛 속에서 조용히 흔들렸다. 그녀는 오래도록 무덤 앞에 앉아 있었다. 그리고 아주 낮은 목소리로 말했다. 전하, 아니, 이제는 저의 서러운 님이시여. 봄이 왔사옵니다. 약조하신 대로 꽃이 피었사옵니다. 저는 아직도 전하를 잊지 못하였사옵니다. 아니, 죽는 날까지 잊지 않을 것이옵니다. 바람이 불어 그녀의 옷자락을 가만히 흔들었다. 그 바람은 오래전 후원에서 불던 봄바람과 닮아 있었다. 연우는 눈을 감았다. 그러자 어린 왕의 얼굴이 떠올랐다. 맑고도 슬픈 눈빛, 외로운데도 끝내 다정함을 잃지 않던 미소, 마지막까지 사람을 잃지 않았던 손길. 그녀의 입가에 엷은 미소가 번졌다. 짧았으나 누구보다 깊었던 사랑. 가질 수 없었기에 더 눈부셨고 지킬 수 없었기에 더 오래 남은 사랑. 세상은 그를 패한 왕으로 기록했을 것이다. 반정에 밀려난 임금, 유배지에서 숨을 거둔 비운의 군주로 적었을 것이다. 그러나 연우의 가슴속에서 단종은 끝내 다른 이름으로 남아 있었다. 왕이기 전에 너무 외로웠던 소년, 사랑을 알았으나 끝내 품 안에 두지 못했던 사람. 그러나 마지막까지 자기 마음의 맑음을 잃지 않았던 님. 해가 기울며 무덤가에 금빛이 비쳤다. 연우는 천천히 몸을 일으켰다. 오래 서 있기가 힘든 나이가 되었지만 마지막 인사를 올리는 몸짓만은 흐트러지지 않았다. 다른 저도 꽃은 지지 않사옵니다. 전하를 향한 제 마음 또한 그러하옵니다. 그녀는 돌아서 몇 걸음 옮기다가 다시 뒤를 돌아보았다. 노을 속 무덤은 고요했다. 그러나 그 고요 속 어딘가에 마치 누군가 자신을 향해 조용히 웃고 있는 듯한 기척이 있었다. 연우는 더는 울지 않았다. 눈물이 다 마른 까닭이 아니었다. 이제는 알게 되었기 때문이다. 사랑이란 반드시 함께 늙어가는 것만이 아니며 같은 지붕 아래 사는 것만도 아니라는 것을. 진정한 사랑이란 끝내 한 사람을 잊지 않는 것이고 세상이 빼앗아간 뒤에도 마음속만은 내어주지 않는 것이며 역사가 다 적지 못한 진실을 홀로 품고 살아가는 것이라는 것을. 사람들은 역사책에 왕위와 반정과 유배와 죽음만 적었을 것이다. 그러나 책에 적히지 않은 것이 더 오래 남는 법도 있다. 후원의 버드나무 아래서 처음 마주친 눈빛, 달빛 아래 손끝이 스치던 떨림, 떠나는 수레 앞에서 삼켰던 울음, 영월의 차가운 밤에 끝내 놓지 못했던 두 손. 그 모든 것은 기록되지 않았으나 사라지지 않았다. 하늘은 기억하고 바람은 기억하고 봄마다 피는 모라는 기억했다. 그래서 먼 훗날 누군가 봄밤의 달 아래 핀 꽃을 바라보다 이유 없이 가슴 한켠이 저며 오는 슬픔을 느낀다면 그것은 아마도 오래전 조선의 궁궐과 영월의 상골 사이에서 너무 조용히
그러나 너무도 뜨겁게 타올랐다 사라진 두 젊은 영혼의 사랑이 아직 세상 어딘가에 남아있기 때문일 것이다. 달은 지고 왕조는 바뀌어도 참된 사랑은 끝내 사라지지 않는다. 어떤 사랑은 사람보다 오래 살고 어떤 사랑은 역사보다 오래 남는다. 끝까지 함께 해주셔서 감사합니다.